བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙 정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 명상관행의 영양조사 회의에 참가자들과 만났습니다. 대통령 펜파 츠링은 TCV 학교에서 열린 문화 대회에 참석했습니다. 일본 티베트 사무소가 사카다와 보름날에 기도회를 개최했습니다. 캔버라 티베트 사무소가 시드니 연합교회 기도 모임에 참여했습니다. 교육부가 유치원 교사를 위한 실생활 워크숍을 마무리했습니다. 5월 24일 달라이라마는 다람살라에서 에모리 대학교와 달라이라마 재단이 명상관행의 영양조사를 주제로 진행한 모임의 참가자 200명과 만났습니다. 에모리 컴패션 센터의 롭상 텐친 내기 게시가 회의를 소개했습니다. 달라이라마께서는 다양한 전통이 우리에게 또 배려심 있고 예의 바르게 가르치는 방법을 알려주지만 타인에 대한 적극적인 관심으로서 자비가 핵심 이슈라고 말했습니다. 또한 세속적 윤리는 사회를 이끄는 수단을 제공하지만 개인적인 수준에서는 모든 사람이 따뜻한 마음씨를 높이 평가한다고 강조했습니다. གང་ལྟར་སེ་ཁུ་ལར་ཨེ་ཐིག་སི་ཟེར་ཡ་དེ་ངས་ནམ་རྒྱུན་ཅིག་བཤད་བསྡད་ཀྱི་ཡོད་རེད། གང་ལྟར་ཅིག་ཆོས་དད་ཡོད་ན་ཡོད་པ་ཅིག་གིས་ཡང་སོ་སོ་ཅིག་གི་དད་པའི་ཐོག་ནས་འདུག་སེ་འགྲོ་བསྡད་ཡ་རུ་ཅིག་དང་། ཡང་ཆོས་དད་མེད་མཁན་ཚོ་ལ་ཡིན་ནའི་ཡང་ཅིག་ཁོ་རང་རྒྱུ་མཚན་གྱི་ཐོག་ནས་འདུག་སེ་ཡང་ཅིག་བསམ་བློ་གཏོང་ཡ་ཅིག་སོ་ད་གང་ལྟར་གལ་ཆེ་ཤོས་ང་རང་ཚང་མ་ལོ་ཞི་བདེ་དགོས་ཀྱི་ཡོད་རེད། ཨ་ནི་ང་ཚོ་ནང་པ་ཚོ་འཛམ་བུ་གླིང་འདི་སྒང་གི་ད་གང་ལྟར་སྤྱི་ཚོགས་ནང་གི་མི་སྣ་རུ་ད་ཅིག་ཆགས་བསྡད་ཡོད་རེད། ད་གང་ལྟར་ང་ཚོ་ཅིག་འཛམ་བུ་གླིང་འདི་སྒང་ལ་དངོས་གནས་དྲང་གནས་ཀྱི་ཅིག་སྨོན་ལམ་བརྒྱབ་བསྡད་ཡ་ར་བ་གཅིག་པོ་མ་ཡིན་པ། གང་ལྟར་ཅིག་སེམས་ཁམས་རིག་པའི་ཐོག་ནས་སེམས་ཀྱི་ཞི་བདེ་སྒྲུབ་ཡ་ད་འདི་དཔེ་གལ་ཆེན་པོ་རེད་ཤག 이 자리에서 에모리 티베트 과학 이니셔티브에서 출판한 과학 서적 두 권이 출간했습니다. 5월 30일 달라이라마는 인도의 정치인 샤시 타루와 명담을 가졌습니다. It was a great honor to see His Holiness again. I had the pleasure for the very first time of shaking his hand in Geneva way back in 1979 or 80. Since then, I've had the honor of meeting him three or four times. For me, there are no words to describe the extraordinary human being that he is, the wisdom, the compassion. He spoke to us today of the importance of religious harmony, of his respect for India, where he has been living for more than 50 years, his own faith in having an open mind and talking to scientists. It was a very interesting conversation. We had the great honor of being with him. At 89, may God grant him even more long life and the ability to share his wonderful wisdom and compassion with so many more of us. But I feel honored. The scarf is from him, blessed by him. I'm deeply touched, and I cannot say that there is any experience quite like the experience of meeting His Holiness. 샤시 타루는 중앙 티베트 행정부도 방문하여 대통령 펜파 츠링, 부의장 돌마 츠링 대강 및 티베트 망명의회의 상임위원회 구성원들과 만남을 가졌습니다. 5월 19일 중앙 티베트 행정부의 펜파 츠링 대통령께서는 다람살라의 TCV 학교에서 열린 인터하우스 티베트 연극 아첼하모 대회에 참석했습니다. 다람살라 티베트 정착촌 관리자인 군축 믹말도 특별 게스트로 참석했습니다. 이번 대회는 달라이 라마의 89번째 생신을 기념하여 열렸습니다. 벤파 체링 대통령은 기조 연설에서 티베트의 풍부하고 독특한 유산을 보호하는 중요성을 강조했습니다. 송첸 하우스는 낭사 온범, 트리송 하우스는 수기 니마, 트렐 하우스는 조겔 놀상, 냐티 하우스는 도화 상모를 공연했습니다. 냐티 하우스가 이번 연도에 라모 대회에서 우승자로 발표되었습니다. 주일 티베트인과 일본 몇몇이 5월 25일 티베트 하우스에서 사카타와의 보름을 기념하며 기도를 하고 토크 시리즈를 진행했습니다. 티베트 하우스 일본의 다시 양점이 참석자들을 환영하고 사카타와와 티베트 불교에서 가장 성스러운 달임을 강조했습니다. 포탈라 칼리지의 군촉 시타르는 부처님의 생애와 사카타와의 중요성에 대해 간략히 설명했습니다. 이후 모든 참석자들은 1시간 동안 기도와 만트라 낭송하며 영적 조화를 이루었습니다. 마지막으로 건축가 와세다 대학의 유미코 이시하마 교수는 참가자들의 몇 가지 질문에 답했습니다. 5월 26일 캔버라 티베트 사무소는 시드니 연합교회에서 열린 기도 모임에 참여했습니다. 이 모임은 1989년 중국 민주화 운동과 2019년 홍콩 시위를 기념하여 열렸습니다. 이 모임에서 티베트 사무소의 중국 연락 담당관 다와 상무는 중국의 민주적 이상을 추구하는 수많은 개인들의 희생을 존중하며 티베트인들이 겪고 있는 억압과 차별을 강조했습니다. 기도 서비스 후 중국 공산당 정권 피해자 호주 및 뉴질랜드 연합이 주최한 세미나가 열렸습니다. 이 행사에는 중국 민주화 운동가, 파룬공 회원, 홍콩 시위 그룹, 티베트 대표 및 중국 국제 학생들이 참석했습니다. 중앙 티베트 행정부 교육부가 라다크 DCV에서 유치원 교사를 대상으로 진행한 실생활 워크숍가 5월 25일 종료되었습니다. 워크숍의 마지막 날에는 교육부 학문 세션의 덴친 돌지, 워크숍 진행자 디오 라모 벤파, DCV 라다크의 교장 둔둘 직메, DCV 학교 관리위원회 구성원 및 20명의 워크숍 참가자들이 참석했습니다. 덴친 돌지는 마무리 발언에서 워크숍의 중요성을 강조하며 교사들이 배운 내용을 교실에서 적용할 것을 격려했습니다. 5월 15일 교육부 장관 달람 돌마 장관은 라다크 DCV 학교를 방문하여 워크숍을 공식 개회했습니다. 열일간의 워크숍 동안 참가자들은 마리아 몬테레 박사의 간략한 전기, 실행 생활 활동, 개인 및 환경 관리, 예절 등을 배웠습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.